툭 털어버리면 마음이 가벼워진다. 오늘 하루도 어깨 위에 내려앉은 보이지 않는 먼지들을 털어내지 못한 채 무거운 걸음을 옮기지는 않았습니까? 마음의 무게는 눈에 보이지 않으나 때로는 태산보다 무거워 숨조차 편히 쉬지 못하게 만듭니다. 남들에게 차마 말하지 못한 해묵은 원망과 내일을 향한 막연한 불안들이 켜켜이 쌓여 영혼을 짓누르고 있을 것입니다. 그 무거운 짐을 진 채 평생을 걸어가는 것은 스스로를 끝없는 고통의 구렁텅이로 밀어넣는 것과 같습니다. 이제 그만 그 무거운 짐을 바닥에 내려놓고 잠시 숨을 고르십시오. 복잡하게 얽힌 생각의 실타래를 끊어내고 마음의 창을 활짝 열어젖힐 시간입니다. 비워내고 털어낼 때 비로소 찾아오는 그 가벼운 평온의 길로 당신을 안내하고자 합니다. 일부 낡은 신발 속에 박힌 작은 모래알. 길을 걷다 보면 어느 순간 발바닥 끝에서 느껴지는 아주 작은 까끌거림에 걸음이 불편해질 때가 있습니다. 처음에는 그저 무시하고 걸을 만한 작은 모래알 하나였을 뿐인데 시간이 지날수록 그 통증은 발목을 타고 올라와 온몸을 긴장하게 만듭니다. 신발을 벗어 털어내면 그만인 그 사소한 조각 하나가 결국은 당신의 즐거운 여행길을 망쳐놓는 원흉이 됩니다. 우리의 마음 또한 이와 다르지 않습니다. 삶의 긴 여정에서 우리를 진정으로 무너지게 하는 것은 거대한 운명의 해일이 아니라 일상에서 털어내지 못한 소소하고 낡은 감정의 부스러기들입니다. 어제 들었던 무심한 말 한마디와 오늘 아침 마주친 불쾌한 표정, 그리고 오래전 누군가에게 받았던 작은 상처들이 모래알처럼 마음 구석구석에 박혀 있습니다. 그것들은 아주 작아서 대수롭지 않게 여겨지지만 당신의 걸음걸이를 조금씩 비틀리게 만들고 삶이라는 긴 여정을 고역으로 바꾸어 놓습니다. 가만히 당신의 내면을 들여다보십시오. 지금 당신을 아프게 하는 것은 실제하는 커다란 바위입니까가 아니면 털어내지 못한 자잘한 모래알들입니까? 우리는 대개 큰 사건에는 용기를 내어 맞서지만 정작 매일의 평온을 갉아먹는 작은 걱정들 앞에서는 무력하게 무너집니다. 그 작은 모래알들이 신발 안에서 굴러다니며 살갗을 파고드는 동안 당신은 왜 그것을 모른 척하며 참고만 있었습니까? 참는 것이 미덕이라 믿으며 고통을 견뎌내는 동안 당신의 영혼은 이미 만신창이가 되어가고 있었음을 이제는 깨달아야 합니다. 그것은 인내가 아니라 자신을 향한 방관이며 돌보지 않음입니다. 작은 불편함을 묵인할수록 마음의 굳은 살은 더 딱딱해지고 감각은 무뎌져 진정한 삶의 기쁨을 느끼지 못하게 됩니다. 무엇이 당신의 마음을 이토록 무겁게 짓누르고 있는지 하나씩 꺼내어 보십시오. 오래전에 이미 유통기한이 지나버린 해묵은 서운함들이 여전히 가슴 한구석을 차지하고 있지는 않습니까? 아무런 실익도 없는 사소한 논쟁의 잔상들이 머릿속을 떠나지 않고 당신을 괴롭히고 있지는 않습니까? 그것들은 사실 당신의 생존에 아무런 도움이 되지 않는 찌꺼기들에 불과합니다. 그럼에도 불구하고 우리는 그것들을 버리는 것이 아까워 혹은 잊어버리는 것이 죄스러워 낡은 신발 속의 보물처럼 간직하고 살아갑니다. 하지만 기억하십시오. 당신의 마음은 보석 상자가 아니라 맑은 물이 흘러야 하는 샘터여야 합니다. 고인 물이 썩듯 털어내지 못한 감정들은 독이 되어 당신의 생명력을 갉아먹을 뿐입니다. 이제 잠시 자리에 앉아 신발끈을 풀고 가만히 그 내용물을 확인해 보십시오. 발바닥을 찌르던 날카로운 모래알이 사실은 아주 보잘것없는 조각이었음을 확인하는 순간 당신은 허망함과 동시에 묘한 해방감을 느끼게 될 것입니다. 그 사소한 것에 그토록 오랫동안 아파했다는 사실이 허탈할 수도 있지만 그것이 바로 지혜의 시작입니다. 마음의 무게는 객관적인 질량이 아니라 당신이 그것에 부여한 집착의 무게에 비례합니다. 털어버리겠다는 마음의 결단 하나면 산더미 같은 걱정도 한 줌의 연기처럼 흩어질 수 있습니다.
복잡한 이론이나 거창한 수행이 필요한 것이 아닙니다. 그저 내 발을 아프게 하는 것이 모래알임을 인지하고 신발을 거꾸로 들어 탈탈 털어내는 단순한 동작이면 충분합니다. 호흡을 가다듬고 가만히 내쉬는 숨에 그 자잘한 불편함들을 실어보내십시오. 긴장으로 굳어있던 발가락 끝에 힘을 빼고 대지의 부드러운 기운을 다시 느껴보십시오. 작은 모래알이 빠져나간 신발 안에는 이제 시원한 바람이 드나들고 당신의 발은 비로소 자유를 얻습니다. 하지만 신발을 털어내는 것보다 더 어려운 일은 내가 그동안 왜 그 무거운 짐들을 내 것이라 믿고 움켜쥐고 있었는지를 이해하는 것입니다. 우리는 때로 고통마저도 나의 일부라고 착각하며 그것을 놓아주지 않으려 발버둥 치기도 합니다. 2부, 내 것이 아닌 것을 내 것이라 믿는 착각. 어둠이 내린 강가에 앉아 흐르는 물 위에 비친 달 그림자를 건지려 애쓰는 사람의 모습을 떠올려 보십시오. 그는 달이 물속에 있다고 믿으며 밤새도록 젖은 손을 휘저어 보지만 손끝에 잡히는 것은 차가운 물살과 허망한 포말 뿐입니다. 우리가 삶의 긴 여정에서 움켜쥐려 하는 수많은 것들 또한 이와 같은 물속의 달 그림자와 다르지 않습니다. 타인의 칭찬이나 사회적 명성 혹은 영원할 것이라 믿었던 물질적인 소유물들은 인연에 따라 잠시 머물다 가는 찰나의 현상일 뿐입니다. 그럼에도 불구하고 우리는 그것들이 영원히 내 것인 양 착각하며 그것을 지키기 위해 마음의 빗장을 굳게 걸어 잠그고 스스로를 불안의 감옥에 가둡니다. 세상 만물은 끊임없이 변화하며 한결같은 상태로 머물지 않는다는 재행무상의 원리를 잊은 채 변하는 것을 붙잡으려 하니 고통이 따를 수밖에 없습니다. 여기서 냉정하게 스스로에게 질문을 던져보십시오. 지금 당신이 잃어버릴까봐 전전긍긍하는 그 마음의 짐 중에서 진정으로 당신의 영혼에 속한 것이 하나라도 있습니까? 당신이 그토록 아끼는 육신조차도 때가 되면 자연으로 돌려보내야 할 빌려온 옷에 불과한데 하물며 밖에서 주워 모은 지식이나 감정의 부스러기들이 어찌 영원한 당신의 것이 될 수 있겠습니까? 천당과 지옥은 밖에서 주어지는 장소가 아니라 바로 이러한 집착과 착각이 만들어낸 마음의 풍경일 뿐입니다. 내 것이라는 강한 집착이 일어날 때 그곳은 곧 지옥이 되고 모든 것이 잠시 빌려온 선물임을 깨달아 하심할 때 그곳은 비로소 극락이 됩니다. 우리는 어제의 나를 오늘의 나라고 믿으며 과거의 영광이나 상처를 짊어지고 가지만 어제의 나는 이미 죽었으며 지금 이 자리에 있는 나는 매 순간 새롭게 피어나는 존재임을 알아야 합니다. 법정 스님께서 말씀하셨듯 문으로 들어온 지식은 집안의 보배가 될 수 없으며 오직 마음에서 움트는 지혜만이 진실한 나의 빛이 됩니다. 외부의 소유물에 마음을 빼앗기는 것은 마치 남의 집 보물지도를 들고 내 보물이라 우기는 것과 같이 허망한 일입니다. 내 것이 아닌 것을 내 것이라 고집하는 순간 마음은 무거워지고 그 무게 때문에 정작 내면의 보석을 발견할 기회를 놓치고 맙니다. 비본질적인 것들에 마음을 주느라 당신의 소중한 생명력을 낭비하지 마십시오. 세상에 영원한 것은 없으며 모든 것은 인연의 바람을 타고 흐른다는 사실을 온전히 받아들일 때 비로소 움켜쥔 손에 힘이 빠지기 시작합니다. 잡으려 할수록 멀어지고 놓아버릴수록 가까워지는 진리의 역설을 이해해야 합니다. 잠시 눈을 감고 당신의 머릿속을 가득 채운 이름표들을 하나씩 떼어 보십시오. 나의 집, 나의 직위, 나의 자존심이라는 낡은 꼬리표들을 떼어냈을 때 남는 그 순수한 존재의 상태를 느껴보십시오. 그 어떤 수식어도 붙지 않은 당신 자신은 그 자체로 이미 맑고 투명한 거울과 같습니다. 거울은 지나가는 구름을 비추지만 그 구름을 소유하려 들지 않기에 늘 청정함을 유지할 수 있는 것입니다. 마음도 이와 같아서 세상의 인연을 비추되 그 인연에 매이지 않을 때 비로소 진정한 자유의 길로 들어섭니다. 내가 주인이라고 믿었던 그 많은 짐들이 사실은
나를 노예로 만들고 있었음을 깨닫는 순간 털어버림의 용기가 싹트기 시작합니다. 우리가 겪는 대부분의 괴로움은 실제하지 않는 그림자를 붙잡으려는 헛된 수고에서 비롯됩니다. 변화의 흐름을 거스르지 않고 강물처럼 순응하며 흐를 때 비로소 삶은 가벼워지고 평온해집니다. 하지만 이 집착의 짐이 무거우면 무거울수록 우리는 본래의 자리에서 더 멀어지게 되며 더 높이 날아오를 기회를 잃게 됩니다. 무거운 짐이 우리의 영혼을 어떻게 제약하고 시들게 하는지 그 무게가 주는 한계를 더 깊이 통찰해 보아야 합니다. 3부 무거울수록 더 높이 날지 못하는 이유. 새가 하늘을 높이 날기 위해서는 무엇이 가장 중요하겠습니까? 튼튼한 날개와 강한 심장도 필요하겠지만 가장 본질적인 조건은 그 몸이 가벼워야 한다는 사실입니다. 만약 날개에 금덩이를 매달거나 발목에 무거운 족쇄를 채운다면 그 새는 결코 창공을 가로지르지 못한 채 땅 위를 허덕이며 살아가게 될 것입니다. 우리의 영혼 또한 이와 같아서 마음의 무게가 무거울수록 삶의 반경은 좁아지고 시야는 발등 밑에만 머물게 됩니다. 세상의 수많은 이들이 더 많이 소유하고 더 높이 쌓아 올려야만 행복할 것이라 믿으며 매일같이 새로운 짐을 마음의 창고에 들여놓습니다. 하지만 역설적이게도 창고가 가득 찰수록 마음의 문은 굳게 닫히고 그 안에서 울려 퍼지는 지혜의 목소리는 점점 더 희미해져 갑니다. 집착은 마치 영혼의 날개에 묻은 끈적한 진흙과 같습니다. 이미 지나간 일들에 대한 미련과 오지 않은 일들에 대한 불안을 잔뜩 짊어진 채 어떻게 더 높은 곳에서 세상을 바라볼 수 있겠습니까? 법정 스님께서 말씀하셨듯 나무는 겨울을 나기 위해 잎을 다 떨어뜨려야만 내년에 새로운 움을 틔울 수 있습니다. 만약 나무가 작년에 틔웠던 잎들이 아까워 끝까지 움켜쥐고 있다면 그 나무는 결국 혹독한 겨울바람을 이기지 못하고 부러지고 말 것입니다. 우리 또한 낡은 생각과 해묵은 감정들을 털어내지 못한다면 새로운 삶의 향기를 맡을 기회를 영영 잃어버리게 됩니다. 단순함은 단조로움이 아니라 복잡한 것을 모두 소화한 뒤에 다다르는 보석 같은 결정체이며 명료함 그 자체입니다. 우리는 흔히 내가 가진 것들이 나를 지켜줄 것이라 믿지만 사실은 내가 가진 것들이 나를 구속하고 있음을 깨닫지 못합니다. 물건이 많아질수록 신경 써야 할 일이 늘어나고 집착이 깊어질수록 잃어버릴까 두려워하는 마음은 눈덩이처럼 커져만 가요. 마치 커다란 배를 등에 지고 마른 땅을 걷는 나그네처럼 우리는 잊지도 않은 강물을 걱정하며 오늘의 걸음을 고통으로 채우고 있습니다. 텅 비어 있을 때만 느낄 수 있는 그 단순한 충만이 무엇인지 한 번이라도 제대로 맛본 적이 있습니까? 가구가 없는 빈 방에 앉아 있을 때 느껴지는 그 홀가분함과 넉넉함이야말로 소유의 한계를 넘어서는 진짜 기쁨입니다. 비어있는 공간에만 맑은 바람이 드나들 수 있듯이 비어있는 마음에만 진리의 빛이 비로소 머무를 수 있습니다. 잠시 숨을 멈추고 당신을 아래로 끌어내리는 그 무거운 추들이 무엇인지 들여다보십시오. 당신의 날개를 짓누르는 것이 정말로 해결할 수 없는 숙명입니까? 아니면 스스로 만들어낸 욕망의 그림자입니까? 더 많이 가져야 한다는 강박이 당신의 창조적인 에너지를 늙음과 질병의 늪으로 몰아넣고 있지는 않은지 성찰해 보아야 합니다. 창조적인 노력이 멈춘 삶은 제자리 걸음을 반복하는 죽은 시간과 다를 바 없습니다. 순간순간 새롭게 피어나는 꽃처럼 날마다 묵은 때를 털어내고 거듭날 수 있어야 진정으로 살아있는 사람이라 할 수 있습니다. 비본질적인 것들로부터 과감히 벗어날 때 당신 내면에 잠들어 있던 무한한 가능성이 비로소 깨어나기 시작합니다. 이제는 무거워진 어깨를 가볍게 하고 고개를 들어 더 높은 곳을 응시하십시오. 당신이 붙들고 있던 그 무거운 짐들이 사실은 당신을 지켜주는 방패가 아니라
비상을 가로막는 장벽이었음을 인정해야 합니다. 강물에 띄운 배가 물길을 따라 흐르듯 우리도 삶의 흐름에 몸을 맞지집착의 닻을 올릴 준비를 해야 합니다. 툭 털어버리는 그 찰나의 순간에 찾아올 경이로운 가벼움은 평생을 무겁게 살아온 당신에게 가장 큰 축복이 될 것입니다. 손끝에 남은 집착의 기운을 마지막으로 털어낼 때 비로소 당신은 당신의 삶을 구속하던 모든 속박으로부터 해방될 수 있습니다. 그 해방의 첫걸음은 움켜쥔 손을 펼 때 시작됩니다. 아무런 연습도 없이 마지막 순간을 맞이하기보다는 지금 이 자리에서 떠나는 연습과 버리는 연습을 시작해야 합니다. 4부 툭 털어버리는 손끝에서 시작되는 자유. 오랫동안 꽉 움켜쥐고 있던 밧줄을 놓는 순간의 감각을 떠올려 보십시오. 처음에는 손바닥이 화끈거리고 허전함이 찾아오겠지만 이내 딱딱하게 굳어있던 근육이 이완되며 시원한 해방감이 전해집니다. 우리는 삶의 긴 여정 동안 수많은 감정과 기억의 밧줄을 생명줄인 양 붙들고 살아왔습니다. 그 줄을 놓치면 벼랑 끝으로 떨어질 것 같고 지금까지 쌓아온 모든 것이 무너질 것 같은 공포에 질려 있었습니다. 하지만 진실은 그 밧줄이 당신을 지탱해 준 것이 아니라 오히려 당신의 손과 어깨를 찢고 피 흘리게 하고 있었다는 사실입니다. 툭 털어버린다는 것은 포기하는 것이 아니라 내 손을 아프게 하는 것이 무엇인지 정확히 인지하는 지혜로운 결단입니다. 법정 스님께서 외출하시기 전 반드시 휴지통을 비우셨던 그 마음을 깊이 헤아려 보아야 합니다. 언제라도 다시 돌아오지 못할 순간을 대비하여 자신의 추한 흔적을 남기지 않으려 했던 그 정갈한 태도는 물건이 아닌 마음을 정리하는 수행이었습니다. 우리 또한 매일 밤 잠자리에 들기 전 마음의 휴지통을 비워내야 합니다. 오늘 하루 마주했던 불쾌한 기억과 자존심을 상하게 했던 말들, 그리고 꼬리에 꼬리를 무는 걱정들을 아궁이에 던져 태워버리듯 툭 털어버려야 합니다. 그때그때 정리정돈을 하지 않으면 당신의 마음은 쓰레기장과 다를 바 없는 혼란에 빠지게 되고 그 혼란은 고스란히 당신의 삶으로 적나라하게 드러나게 됩니다. 털어버림은 단지 없애는 것만이 아니라 에너지의 질적인 전환을 의미합니다. 탐욕으로 흐르던 마음의 에너지를 베푸는 일로 바꾸고 미움으로 가득 찼던 기운을 연민의 정으로 돌려 세우는 대담한 연금술입니다. 마치 썩은 물을 퍼내고 그 자리에 맑은 샘물이 솟아나게 하듯 마음의 방향을 틀어주는 것만으로도 당신의 삶은 완전히 다른 길로 진입하게 됩니다. 이치에 맞지 않는 억지스러운 바람을 내려놓으십시오. 노력은 하지 않으면서 대가만을 바라는 그 어리석은 욕심이야말로 당신을 가장 무겁게 짓누르는 돌덩이입니다. 심고 가꾸는 수고는 생략한 채 열매만을 탐내는 마음을 털어버릴 때 비로소 당신의 손은 가벼워지고 진짜 보배를 담을 준비를 마치게 됩니다. 손끝에서 시작된 이 작은 동작이 가져오는 파동은 실로 엄청납니다. 비어있는 손은 이제 누군가의 손을 따뜻하게 잡아줄 수 있고 길가에 핀 이름 모를 꽃을 부드럽게 쓰다듬을 수도 있습니다. 움켜쥔 주먹으로는 결코 할 수 없던 수많은 아름다운 일들이 손을 펴는 그 찰나의 순간에 한꺼번에 가능해집니다. 자유는 멀리 있는 이상향이 아니라 지금 당장 당신의 손가락 마디마디에 힘을 빼는 아주 사소한 실천에서 시작됩니다. 그 가벼워진 손끝으로 당신의 삶을 다시 그려보십시오. 어떤 틀에도 박히지 않고 관습적인 늪에서 벗어나 거듭거듭 털고 일어설 수 있는 자만이 진정으로 살아있는 사람의 향기를 내뿜을 수 있습니다. 과거를 통해서만 세상을 바라보는 관념의 눈을 씻어내고 지금 이 순간 당신에게 찾아오는 신선한 인연들을 반갑게 맞이하십시오. 무거운 짐을 내려놓은 당신의 뒷모습은 그 자체로 이미 맑고 향기로운 도량이 됩니다. 이제 우리는 비워진 자리에 무엇이 차오르는지, 그리고 그 텅 빈 충만함이
어떻게 우리를 더 넉넉하게 만드는지를 지켜볼 것입니다. 털어냄 뒤에 찾아오는 그 정적은 당신에게 세상이 줄 수 있는 최고의 선물이 될 것입니다. 5부, 텅 빈 방에 비로소 머무는 햇살. 새로 도배를 마치고 아직 가구가 들어오지 않은 텅 빈 방 안을 가만히 둘러보십시오. 거치적거리는 물건 하나 없이 사방이 탁 트인 그 공간에 앉아 있을 때 느껴지는 넉넉함을 기억하십니까? 우리는 무언가로 가득 채워져 있어야만 풍요롭다고 생각하지만 사실 가장 깊은 평온은 텅 비어 있을 때 찾아옵니다. 비어 있는 방에는 여백의 아름다움이 흐르고 그 자리에 앉아 있는 것만으로도 마음이 한없이 가벼워집니다. 이것이 바로 비움이 주는 선물이며 억지로 꾸미지 않은 본래의 충만함입니다. 법정 스님께서 말씀하셨듯 텅 비었을 때만 느낄 수 있는 그 단순한 충만이 우리 삶의 본질입니다. 우리는 왜 그토록 채우는 일에만 급급하며 살아왔습니까? 텅 빈 상태를 결핍이나 부족함이라 여겼기 때문에 불안이라는 가구들을 쉼없이 들여놓은 것입니다. 하지만 마음이라는 방에 짐이 가득하면 정작 그 안에서 주인이 편히 쉴 자리는 사라지고 맙니다. 불필요한 욕심과 잡다한 걱정들로 가득 찬 마음에는 신선한 지혜의 바람이 드나들 틈이 없습니다. 이제 그 무거운 가구들을 밖으로 털어내고 환하게 비워진 당신의 내면을 마주하십시오. 비워진 마음의 벽에는 비로소 따사로운 햇살이 깊숙이 스며들기 시작합니다. 행복은 미래의 어느 때를 위해 예정된 것이 아니라 지금 이 순간 당신에게 선물처럼 주어지는 것입니다. 그 선물을 온전히 받기 위해서는 먼저 당신의 손과 마음이 비어 있어야 합니다. 가득 찬 손으로는 새로운 선물을 받을 수 없으며 닫힌 마음으로는 어떤 감동도 느낄 수 없습니다. 흙탕물이 담긴 잔을 가만히 내려두면 시간이 흐름에 따라 흙은 가라앉고 맑은 물이 드러납니다. 우리의 마음도 이와 같아서 요동치던 생각들을 멈추고 가만히 비워둘 때 비로소 삶의 진실이 투명하게 비치기 시작합니다. 마음이 맑아지면 이전에는 보이지 않았던 주변의 사소한 아름다움들이 기적으로 다가옵니다. 당신을 괴롭히던 수많은 번뇌와 갈등은 사실 실체가 없는 환상과 같습니다. 꿈속에서 만난 사람이 깨어나면 흔적도 없이 사라지듯이 집착을 내려놓는 순간 그 모든 괴로움도 안개처럼 흩어집니다. 세상 만물은 끊임없이 변화하며 한결같은 상태로 머물지 않는다는 사실을 온전히 받아들이십시오. 영원할 것이라 믿었던 것들이 변해가는 것을 슬퍼하지 말고 그 변화 자체를 삶의 자연스러운 흐름으로 껴안아야 합니다. 비움은 단순히 버리는 행위가 아니라 진정으로 소중한 현재를 맞이하기 위한 가장 거룩한 준비입니다. 이제 가벼워진 마음으로 지금 당신 곁에 있는 인연들을 따뜻하게 바라보십시오. 그들이 바로 당신에게 깨우침을 주는 선지식이며 당신의 삶을 풍요롭게 만드는 진짜 보물입니다. 타인에게 베푸는 작은 친절과 따뜻한 사랑이 당신 마음의 지옥을 천국으로 바꾸는 가장 빠른 길입니다. 내 마음이 평온해지면 세상 모든 관계가 맑고 향기롭게 피어납니다. 텅 빈 방 안에 가득 차오르는 햇살처럼 당신의 내면도 이제 지혜의 빛으로 충만해지고 있습니다. 마음의 공간을 비워낼수록 당신의 존재는 더욱 넓어지고 깊어집니다. 어떤 것에도 걸림이 없는 텅 빈 충만함 속에서 당신은 비로소 진정한 자아와 마주하게 됩니다. 그 고요함 속에서 들려오는 내면의 목소리에 귀를 기울이며 삶의 참된 의미를 음미하십시오. 비워진 자리에 차오르는 평화는 세상 그 무엇과도 바꿀 수 없는 고귀한 가치입니다. 이제 우리는 흔적 없이 흐르는 강물처럼 모든 것을 수용하며 자유롭게 흐르는 법을 배워야 합니다. 6부, 흔적 없이 흐르는 강물처럼 깊은 산골에서 시작된 작은 물줄기가 굽이굽이 계곡을 지나 드넓은 바다로 향하는 광경을 가만히 지켜보십시오. 강물은 길 위에서 마주치는 수많은 바위와 절벽에 부딪히지만 그 자리에 멈추어 서서
과거를 원망하거나 앞길을 두려워하지 않습니다. 그저 인연에 따라 아래로 흐를 뿐이며 지나온 길에 자신의 발자취를 새기려 애쓰지도 않습니다. 우리의 삶 또한 이와 같아서 잠시도 머물지 않고 끊임없이 변화하는 거대한 흐름 속에 놓여 있습니다. 어제의 내가 가졌던 고민이 오늘의 나를 괴롭히고 있다면 그것은 당신이 흐르는 강물을 억지로 붙잡아 두려 하기 때문입니다. 물은 고이면 썩기 마련이고 흐르지 않는 마음은 집착이라는 늪이 되어 당신의 영혼을 병들게 합니다. 법정 스님께서 설하셨듯 어제의 나는 이미 죽었으며 지금 이 자리에 있는 나는 매 순간 새롭게 태어나는 존재입니다. 비록 겉모습은 비슷해 보일지라도 당신의 세포와 생각 그리고 당신을 둘러싼 공기는 찰나마다 교체되고 있습니다. 세상 만물 중에 한결같은 상태로 머무는 것은 단 하나도 없다는 사실을 뼈저리게 통찰하십시오. 봄날의 화사한 꽃도 때가 되면 지고 시린 겨울의 혹한도 결국은 따스한 햇살 앞에 자리를 내어줍니다. 이처럼 생성과 소멸이 반복되는 순환의 원리를 이해한다면 당신을 아프게 했던 상실이나 고난조차도 스쳐 지나가는 바람에 불과함을 알게 될 것입니다. 지금 당신의 마음이 지옥처럼 느껴진다면 그것은 당신이 지나간 인연이나 물건에 과도하게 집착하고 있다는 신호입니다. 나를 이루는 바탕은 본래 텅 비어 있어 무엇이든 비출 수 있으나 그 무엇도 소유할 수 없는 거울과 같습니다. 거울이 비친 형상에 물들지 않듯 당신의 마음도 삶의 풍경들에 흔들리지 않고 고요히 흐를 수 있어야 합니다. 지나간 일을 슬퍼하고 미래를 염원하느라 현재를 놓치는 어리석음은 꺾인 갈대처럼 스스로를 마르게 할 뿐입니다. 삶의 긴 여정에서 만나는 수많은 사람은 당신을 깨우치기 위해 찾아온 귀한 인연들입니다. 때로는 나를 힘들게 하는 사람조차도 나의 인내심과 자비심을 시험하러 온 선지식임을 알아차려야 합니다. 그들과의 관계에서 일어나는 모든 감정을 털어버리고 오직 그 순간의 가르침만을 간직한 채 강물처럼 흘러가십시오. 강물은 바위를 만났을 때 싸우려 들지 않고 부드럽게 돌아가며 제 갈 길을 갑니다. 우리 또한 삶의 장애물을 만났을 때 그것을 극복하려 애쓰기보다 그저 수용하고 흐르는 지혜를 발휘해야 합니다. 마음의 중심을 잃지 않고 평온을 유지한다면 세상의 선한 기운이 자연스럽게 당신의 삶으로 스며들 것입니다. 내가 착한 마음을 지니면 모든 편안한 요소들이 어울리게 되고 생각이 뒤틀리면 매사가 흔들리게 되는 법입니다. 진정한 자유는 아무것도 가지지 않는 것이 아니라 그 무엇에도 매이지 않는 상태를 말합니다. 보고 듣고 느낀 것에 집착하지 않는 사람은 연꽃잎 위에 물방울이 굴러떨어지듯 그 어떤 오염원에도 물들지 않습니다. 당신의 생이 짧고 덧없음을 기억하며 지금 이 찰나의 순간에 온전히 깨어 있으십시오. 죽음이 오면 우리가 소유했던 모든 것을 버리게 될 것인데 어찌하여 지금부터 그 연습을 게을리 하겠습니까? 꿈속에서 만난 사람이 깨어나면 사라지듯이 당신이 겪는 모든 고뇌와 기쁨도 결국은 한바탕 꿈과 같습니다. 이 냉혹하면서도 자비로운 진리를 온전히 받아들일 때 당신은 비로소 삶의 위기를 슬기롭게 극복할 수 있습니다. 홀가분하게 살기 위해 불필요한 것들을 버리는 습관은 당신을 가장 안전한 길로 안내하는 등불이 될 것입니다. 이제 마음속에 남아있는 마지막 흔적까지도 강물에 실어보내십시오. 비본질적인 것들로부터 완전히 벗어나 거듭거듭 털고 일어설 때 당신의 존재는 비로소 빛나기 시작합니다. 단순함이라는 보석을 가슴에 품고 매 순간을 소중한 선물처럼 대하며 걸어가십시오. 강물이 바다에 이르러 자신의 형체를 잊고 거대한 하나가 되듯 당신도 이제 개인의 좁은 틀을 깨고 더 넓은 평온의 바다로 나아갈 때입니다. 그곳에는 어제의 상처도 내일의 두려움도 없는 오직 깊고 푸른 자유만이 일렁이고 있습니다. 당신의 발걸음은 이제 그 어느 때보다 가볍고 경쾌하며
당신의 영혼은 흔적 없이 흐르는 법을 배웠습니다. 7부 걸음마다 가벼운 평온의 축원. 삶의 긴 여정을 지나오며 이제야 비로소 깨닫게 되는 진실이 있습니다. 우리가 그토록 힘들게 짊어지고 왔던 것은 세상이 지워준 짐이 아니라 스스로가 내려놓지 못했던 집착의 무게였다는 사실입니다. 길을 가다 만나는 거친 돌밭도 쏟아지는 소나기도 사실은 당신을 괴롭히기 위해 존재하는 것이 아닙니다. 그저 자연의 섭리에 따라 일어나는 일일 뿐이며 당신의 마음이 그것에 어떤 의미를 부여하느냐에 따라 고통이 되기도 하고 지혜의 밑거름이 되기도 합니다. 툭 털어버린다는 것은 세상을 외면하는 것이 아니라 세상을 있는 그대로 바라볼 수 있는 맑은 눈을 갖는 일입니다. 이제 당신의 어깨는 한없이 가벼워졌으며 당신의 발걸음은 깃털처럼 경쾌하게 지면을 딛고 있습니다. 그 어떤 바람이 불어와도 당신의 내면에 내린 평온의 뿌리는 흔들리지 않으며 오히려 그 바람을 타고 더 멀리 평화의 향기를 전하게 될 것입니다. 참으로 묻겠습니다. 당신이 평생을 바쳐 지키려 했던 그 자존심과 명예 그리고 소유물 중에 죽음의 문턱을 넘을 때 가져갈 수 있는 것이 단 하나라도 있습니까? 빈손으로 와서 빈손으로 돌아가는 것이 인생의 명확한 이치인데 무엇이 아까워 그토록 손바닥에 피가 나도록 밧줄을 움켜쥐고 있었습니까? 집착을 털어낸 자리는 결코 허무한 빈터가 아니라 세상의 모든 경이로움을 담을 수 있는 무한한 가능성의 공간입니다. 홀로 앉아 자신의 실상을 들여다보는 그 고독한 시간이 당신을 진정으로 기특하게 만들고 본래의 당신과 마주하게 합니다. 이제는 남들의 시선에 갇혀 스스로를 검열하던 습관을 털어버리고 당신 내면의 목소리에 따라 당당하게 걸어나가십시오. 당신이 당신 자신을 온전히 사랑하고 존중할 때 비로소 세상 또한 당신을 따뜻하게 안아줄 것입니다. 만족을 아는 사람은 가난해도 부유하고 만족을 모르는 사람은 부유해도 늘 굶주림에 허덕입니다. 필요한 것을 가지고 있음에 감사하며 불필요한 것들로부터 과감히 고개를 돌리는 용기를 내십시오. 단순하게 사는 삶은 모자람이 아니라 본질에 집중하는 가장 고차원적인 지혜의 실천입니다. 먹한 색으로 삼라만상을 그려내는 수묵화처럼 당신의 삶도 이제 복잡한 색깔들을 걷어내고 깊고 그윽한 여백의 미를 갖추게 되었습니다. 말은 줄이고 침묵의 깊이를 더하며 그 안에서 들려오는 존재의 울림을 음미하십시오. 많은 말 뒤에 오해가 따르고 소란함 뒤에 피로가 오지만 침묵 뒤에는 언제나 명징한 깨달음과 평온이 뒤따릅니다. 잠시 멈추어 지금 이 순간 당신의 몸을 감싸는 평화로운 기운을 느껴보십시오. 어깨와 미간에 박혀있던 긴장의 조각들이 녹아내리고 호흡은 부드러운 파도처럼 고요하게 흐릅니다. 당신이 만나는 모든 인연이 당신의 스승이며 당신이 발 딛고 서 있는 모든 곳이 당신의 수행처입니다. 가족에게 건네는 따뜻한 말 한마디와 이웃에게 베푸는 작은 미소가 세상을 선한 기운으로 가득 채우는 가장 위대한 법문입니다. 어제의 후회에 발목 잡히지 말고 내일의 걱정에 마음을 빼앗기지 마십시오. 지금 여기에서 당신이 피워내는 행복의 꽃이야말로 당신의 생을 가장 아름답게 장식할 유일한 진실입니다. 이제 마지막으로 당신의 남은 길에 평온의 축원을 보냅니다. 무거운 짐을 털어버린 당신의 영혼이 언제나 맑은 가을 하늘처럼 청정하기를 바랍니다. 당신의 걸음마다 지혜의 꽃이 피어나고 당신의 가슴에는 마르지 않는 자비의 샘물이 솟아나기를 간절히 소망합니다. 어떤 역경 속에서도 당신 내면의 등불이 꺼지지 않기를 기도하며 모든 생명이 고통에서 벗어나 평안하기를 염원합니다. 툭 털어버리고 일어서는 그 가벼운 마음으로 당신의 귀한 생을 마음껏 누리십시오. 당신은 이미 그 자체로 완벽하며 충분히 사랑받을 자격이 있는 고귀한 존재입니다. 부디 평온하십시오. 성불하십시오.